పెద్దపల్లి జిల్లా కేంద్రంలో చెన్నూరు ఎమ్మెల్యే వివేక్ వెంకటస్వామి జన్మదిన వేడుకలు ఘనంగా నిర్వహించారు. జిల్లా కేంద్రంలోని కమాండ్ చౌరస్తా వద్ద కేక్ కట్ చేసి సంబరాలు జరిపిన కాంగ్రెస్ నేతలు పెద్దపల్లి ప్రభుత్వ ఆసుపత్రిలో లయన్స్ క్లబ్ ఆధ్వర్యంలో అల్పాహార పంపిణీ చేశారు. ఈ మేరకు కాంగ్రెస్ నాయకులు సజ్జాద్ మాట్లాడుతూ, తెలంగాణ రాష్ట్ర ఏర్పాటులో వివేక్ వెంకటస్వామి కుటుంబం ఎంతగానో దోహదపడిందని, రానున్న రోజుల్లో క్యాబినెట్లో వివేక్ వెంకటస్వామికి రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డి మంత్రి పదవి ఇచ్చి వారికి సముచిత గౌరవాన్ని కల్పించాలంటూ ఆయన పేర్కొన్నారు. ఈ కార్యక్రమంలో కాంగ్రెస్ నేతలు అధిక సంఖ్యలో పాల్గొని సంబరాలు జరిపారు. ఈరోజు డాక్టర్ జి వివేకానంద్ వెంకటస్వామి గారి పుట్టినరోజు సందర్భంగా కాంగ్రెస్ కార్యకర్తలము మేము ఈరోజు లయన్స్ క్లబ్ ఆధ్వర్యంలో జరుగుతున్న అల్పాహార విందు కార్యక్రమంలో పాల్గొనడం జరిగినది. ప్రతిరోజు ఇలాగే పండుగ జరుపుకోవాలని, పుట్టినరోజు సందర్భంగా వివేక్ వెంకటస్వామి ప్రజల శ్రేష్ఠ గురించి, ప్రజల అభివృద్ధి గురించి, ప్రజల సేవ గురించి ఎప్పుడు ఎల్లవేళలు ఆయనే ఆలోచించే వ్యక్తి. వారి కుటుంబం నుంచి ఎప్పుడు కూడా ప్రజల గురించి ఆలోచించే కుటుంబము. వారికి తెలంగాణ ఉద్యమంలో మొదటి నుంచి కూడా వారి కుటుంబంలో ప్రేక్షక పాత్ర ఉండే వాళ్ళ తండ్రి. దాని తర్వాత వారు ఏ పదవులకు కూడా ఆశించకుండా తెలంగాణ ఉద్యమంలో పాల్గొని తెలంగాణ తీసుకొచ్చినారు. దాని తర్వాత తెలంగాణ ప్రభుత్వం ఈరోజు కాంగ్రెస్ ప్రభుత్వం వచ్చడానికి కూడా ముఖ్య కారణము వారి రేవంత్ రెడ్డి అప్పుడే ఈయన గుర్తించి 1000 అడుగుల బలం వస్తుంది మాకు వివేకానంద్ గారి రావాలని చెప్పినందుకు వారి కోరిక మేరకు వచ్చినారు. దానికి వారికి ఈ పుట్టినరోజు సందర్భంగా వారికి ఓ మంత్రి క్యాబినెట్లో మంత్రి పదవి ఇచ్చి వారికి మంచి సముచిత గౌరవం కల్పించాలని మనవి చేస్తున్నాను. మా ప్రియతమ నాయకులు వివేక్ వెంకటస్వామి గారి జన్మదినంని పురస్కరించుకొని వారికి జన్మదిన శుభాకాంక్షలు తెలియజేయడం జరుగుతున్నది. పెద్దపల్లి ముద్దుబిడ్డ, బడుగు బలహీన వర్గాల ఆశాజ్యోతి అయినటువంటి కాకతనయుడు వివేక్ వెంకటస్వామి గారి పుట్టినరోజు సందర్భంగా ఆయనకు శుభాకాంక్షలు తెలియజేస్తూ, రాబోయే రోజుల్లో అతి తొందరలో మంత్రి పదవి రావాలని ఆకాంక్షిస్తూ, ఆయన చేసిన సేవల పెద్దపల్లి పార్లమెంటు నియోజకవర్గానికి అంతా ఇంత కాదు. అటువంటి నాయకునికి త్వరలో మంచి పదవులు రావాలని కోరుకుంటూ